코를 골면 잠을 푹 자는 거라고요? 천만에요. 코골이는 목구멍이 좁아져서 숨길이 막히는 신호입니다. 밤새 뇌에 산소가 제대로 안 가면 아침에 머리가 무겁고 낮에도 졸음이 쏟아지죠. 더 무서운 건 혈압이 오르고 심장에 무리가 간다는 겁니다. 옆에서 자는 가족도 잠을 설치게 되고요. 이럴 땐 코골이 방지 밴드 하나만 챙기셔도 목 주변을 받쳐줘서 숨길이 트이고 한결 편안해집니다. 오늘 밤부터 조용하고 깊은 잠 시작해 보세요. 나만의 건강 비결이 있다면 댓글로 남겨주세요.